ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง นอกจากนี้ยังได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ คลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันติ๊ด ปี้น้องต้านผู้ฟัง ถ้าบ่ตรงกับวันพระ บ่ตรงกับวันศีล เฮาจะมาปะกั๋นตางสถานีวิทยุแห่งนี้ ตั้งแต่เวลาบ่ายโมงไปจ๋นเถิงบ่าย 3 โมง ก็จะได้นำเอาสาระสะปะร้อยอันปันเรื่อง มาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากได้ฟังสาระสะปะ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน จากผู้ดำเนินรายก๋านของสถานีต่างๆ ช่วงนี้ก็เปลี่ยนบรรยากาศมาฟังขะโยมเก่า ซึ่งเป๋นจาวบ้าน จาวบ้าน นำเอาสาระธรรมกำบ่าเก่ามาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง วันนี้ก็หลายผู้หลายต้านกิ๋นข้าวน้ำข้าวตอนแล้วบ่ใค่หลับเตื้อ เอนหลังแล้ว แต่บ่หลับ ก็เปิดวิทยุฟังไปเนาะ ฟังไปสักแป๊บเดียวก็เดี๋ยวหลับละ ละป้อหลวงอู้คนเดียว ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชน ด้านต่างๆ ของจังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันอาทิตย์ ก่อนตี้จะนำเอาสาระสะปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ก็จะขอแจ้งประชาสัมพันธ์งานบุญ ปี้น้องต้านผู้ฟัง งานบุญ ขอเจิญร่วมทำบุญตอดกฐิน ร่วมกับคณะมหาวิทยาลัยเชียงใหม่ ประจ๋ำปี๋ 2564 วันเสาร์ตี้ 30 ตุลาคม 2564 เวลา 6 โมงแมลงเป๋นต้นไป ปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังตี้บ่สะดวกมาร่วม เนื่องจากมันมีไวรัสโควิดเนาะ ต้านก็สามารถนำปัจจัยไปเข้าธนาคาร จื้อบัญชีของวัดฝายหิน จื้อเปิ้นว่าวัดฝายหิน จื้อบัญชีธนาคารไทยพาณิชย์เนาะ ปี้น้องต้านผู้ฟัง สาขาย่อยมหาวิทยาลัยเจียงใหม่ หมายเลขบัญชี 667-2-002 201-0 ถ้าท่านนำปัจจัยร่วมอนุโมทนาบุญโอนเข้าไปแล้ว ก็ถ่ายสลิปไว้ ถ่ายสลิปไว้แล้วก็แจ้งมาเนอะ พี่น้องต้านผู้ฟัง เพื่อตางสถานีจะได้พิจารณาออกใบอนุโมทนาบัตร ใบอนุโมทนาบุญหื้อกับต้าน ถ้าแจ้งมาตางผม ผมก็จะได้นำเอาจื้อของต้านมาประชาสัมพันธ์ตางรายก๋าน ทุกวันเสาร์และวันอาทิตย์ กิจกรรมของเครือข่ายกองทุนแม่ของแผ่นดิน ในช่วงเนี้ย พี่น้องต้านผู้ฟังก็มีโครงก๋านเร่งด่วน ตี้จะหื้อหมู่บ้านกองทุนแม่ของแผ่นดิน ทุกอำเภอในจังหวัดเจียงใหม่ จังหวัดเจียงใหม่เฮานี่มี 25 อำเภอ โดยหื้อแต่ละอำเภอคัดเลือกหมู่บ้านกองทุนแม่ของแผ่นดินดีเด่นระดับอำเภอ แล้วก็รวบรวมหมู่บ้านกองทุนแม่ระดับอำเภอ ทุกอำเภอ 25 หมู่บ้าน ส่งเข้ามาหื้อจังหวัด จังหวัดแล้วก็เครือข่าย ก็จะได้ร่วมกั๋นพิจารณา คัดเลือกเอาเป๋นหมู่บ้านดีเด่นระดับจังหวัด เป๋นหมู่บ้านศูนย์เรียนรู้ต้นแบบกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ ตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ก็ว่ากั๋นไป ในก๋านนี้ปี้น้องต้านผู้ฟัง ตาง ปปส. ภาค 5 ร่วมกับส่วนก๋าง มีแนวนโยบายตี้ส่งเสริมหื้อปี้น้องหมู่บ้านกองทุนแม่ของแผ่นดิน อำเภอละนึ่งหมู่บ้าน ก็คือหมู่บ้านตี้เฮาคัดเลือกมาเนี่ย ได้ทำก๋านปลูกต้นกล้าฟ้าทะลายโจร บ้านไหนตี้นำไปปลูกแล้วจะขยายผล ก็คือว่าจะขยายกล้า ขยายพันธุ์ ก็จะหางบประมาณส่วนไหนบ่ฮู้เตื้อ ไปซื้อ แล้วเอาไปมอบหื้อหมู่บ้านตี้มีความสนใจ๋ จะปลูกต้นกล้าฟ้าทะลายโจร หมู่บ้านไหนตี้มีความต้องก๋านอยากจะผลิตเป๋นเม็ด ฟ้าทะลายโจรนั้นสรรพคุณมันก็มีหลายอย่าง ปี้น้องต้านผู้ฟัง แก้ฮ้อนใน โดยเฉพาะในระยะหลังเนี่ยก็มีก๋านประชาสัมพันธ์ว่ามันต้านโรคห่าไวรัสนี้ได้ อันนี้เปิ้นว่ามานะ ป้อหลวงก็เอามาอู้ต่อ ตาง ปปส. ภาค 5 ร่วมกับจังหวัดเจียงใหม่ก็มีความเต๋มใจ๋ตี้จะเข้าไปสนับสนุน โดยจะมีวิทยากรเข้าไปส่งเสริม ไปแนะนำนะ ถ้าพร้อมตี้จะขึ้น อย. ก็จะทำก๋านขึ้น อย. หื้อ อันนี้เป๋นโครงก๋านเร่งด่วน นอกจากจังหวัดเจียงใหม่จะได้ 25 อำเภอแล้ว ปี้น้องต้านผู้ฟัง ตาง ปปส. ภาค 5 โดยต้าน ผอ. ก็ยังได้อนุมัติเป๋นกรณีพิเศษหื้อกับเครือข่าย โดยนำไว้ตี้เครือข่ายศูนย์ประสานงาน ตี้ทำก๋านประธานเครือข่ายวัดร่องอ้อ เครือข่ายของจังหวัดเจียงใหม่ก็เอาวัดร่องอ้อเป๋นหลัก ปี้น้องต้านผู้ฟัง เวลามีก๋านประสานงาน เวลามีก๋านประชุม เฮาก็มีห้องประชุม โดยตางวัด และก็คณะปี้น้องศรัทธาตี้อุปถัมภ์อุปถัมภ์ตี้ไปมาหาสู่กั๋น ก็จะได้ทำก๋านอบรมก๋านปลูกต้นกล้าฟ้าทะลายโจร ดูเหมือนว่าตางวัดได้เจิญสำนักงานพัฒนาที่ดินมาหื้อความฮู้ ตางเครือข่ายก็ได้เจิญนายกเทศบาลตำบลสันผีเสื้อมาเป๋นประธานในพิธีเปิด ในวันตี้ 28 ก็คือวาก๋านตี้เถิงนี้ อันนี้ก็เป๋นโครงก๋านตี้เข้ามาส่งเสริมหื้อปี้น้องได้เฮียนฮู้ว่าต้นกล้าฟ้าทะลายโจรนั้นมันมีสรรพคุณและมีประโยชน์อย่างใดพ่อง ถ้าใผมีความสนใจ๋เอาไปขยาย ก็จะเป๋นรายได้เสริม ปี้น้องต้านผู้ฟัง หื้อกับต้าน อันนี้ก็มาแจ้งประชาสัมพันธ์หื้อได้ฮู้ได้ทราบ สุขเพราะว่ามีข้าวไว้กิ๋น สุขเพราะว่ามีแผ่นดินไว้อยู่ กำสองกำเนี่ย ปี้น้องต้านผู้ฟัง กำสองกำเนี่ยมันมีความหมายลึกซึ้ง สุขเพราะว่ามีข้าวไว้กิ๋นเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮามีข้าวไว้กิ๋น เฮามีก๋านเยียะเนาะ สุขเพราะว่ามีแผ่นดินไว้อยู่ เฮามีบ้านอยู่ ปี้น้องต้านผู้ฟัง ก๋านงานหรือว่าตี้ทำมาหากิ๋น เฮาก็ไปเซาะเอาตางหน้าได้ พอเถิงเวลาเฮาก็ปิ๊กมาบ้านเฮา ละบ้านตี้บ่ได้เจ้าได้ซื้อเนี่ย ซ้ำดีใหญ่เลย เป๋นโจคยิ่งใหญ่มหาศาลละ ปี้น้องต้านผู้ฟัง เพราะบ้านเฮาบ่ได้ผ่อน บ้านเฮาบ่ได้ซื้อ จะอยู่อย่างใดอยู่ได้หมด ปี้น้องต้านผู้ฟัง เพราะว่าเปิ้นบ่ใจ้ขี่บ้านไปโจรกั๋น เปิ้นบ่ใจ้เอาบ้านมาวัดแข่งกั๋น คนเฮาจะดีบ่ดีอยู่ตี้ใจ๋ บ่ใจ้อยู่ตี้เฮือนใหญ่ บ้านรโหฐาน เพราะฉะนั้นถ้าเฮามีข้าวไว้กิ๋น เฮามีบ้านอยู่ ก็ไปเซาะแสวงหา เยียะก๋านทำงานตี้ไหนก็ได้ ข้ามมาก็ปิ๊กมาบ้านเฮา โดยเฉพาะเฮาบ่ได้เจ้าบ้าน เฮามีบ้านเป๋นของตั๋วเก่า เฮาลองมาติดต๋ามข่าว ปี้น้องต้านผู้ฟัง มันมีหลายผู้หลายต้านในข่าว ตี้เปิ้นต้องไปเจ้าอาศัยอยู่บ้าน และโดยเฉพาะอย่างยิ่งในช่วงตี้เป๋นไวรัสโควิดเนี่ย ก๋านงานก็หาลำบาก จะก๊าจะขายก็ลำบาก จะไปไหนมาไหนก็ลำบาก ถ้าเฮาไปเจ้าบ้านอยู่ ปี้น้องต้านผู้ฟัง นึ่ง เฮาจะต้องกิ๋นต้องใจ๊ อันตี้สอง เฮาจะต้องเสียก้าน้ำก้าไฟ อันตี้สาม จะต้องเสียก้าเจ้าบ้าน มันเลยทำหื้อเกิดปัญหา ต้านลองติดต๋ามข่าวผ่อเต๊อะ มีปัญหานักขนาดเลย บางผู้บางต้าน เต้าตี้ได้ฮู้ข่าวมา เฮาบ่ต้องอู้บ้านอื่น อู้ข่าวตี้เปิ้นออกข่าว จ๋ำบ่ได้ว่ามันออกต๋อนไหน วันไหน แต่ตี้ป้อหลวงไปหันกับต๋าก็คือตี้ลานต้าแปบ้านเฮาเนี่ย ถ้าใก้ตี้จะได้กิ๋นข้าวมาก็มีก๋านเข้าแถว ไปร้านฝั่งตรงข้ามมัน ปี้น้องต้านผู้ฟัง ถ้าเปิ้นทำแล้วเปิ้นก็โบกไม้โบกมือ เขาก็เตียวกั๋นข้ามถนนไปเอา จากก๋านตี้เปิ้นมาสัมภาษณ์ว่าจาใดเถิงมาอยู่ตี้นี่ บางผู้บางต้านบอกว่า โอ้ ลูกบ้านลูกจองมาไก๋ หายืมสตางค์มาเซาะเยียะก๋านทำงาน มาเจ้าหอเจ้าบ้าน ต่อมาก๋านงานบ่มีทำ เปิ้นก็บ่หื้ออยู่หออยู่บ้าน ก็เลยมานอนต๋ามหมู่นั้น เนี่ย ปี้น้องต้านผู้ฟัง หน้าบุญของคนเฮาเนี่ยมันบ่เต้าเดียวกั๋น เพราะฉะนั้นกำโบราณตี้บอกว่า สุขเพราะมีข้าวไว้กิ๋น สุขเพราะว่ามีบ้านมีแผ่นดินไว้อยู่อาศัย โดยบ่ได้เจ้าบ่ได้ซื้อ เนี่ย เฮาจะต้องนึกนะ ปี้น้องต้านผู้ฟัง นึกเถิงหน้าบุญอันนี้ ว่าก๋านตี้เฮาได้อยู่ได้หลับได้นอนได้อยู่อาศัยในบ้านตี้เฮาบ่ได้เจ้าได้ซื้อเนี่ย เป๋นบุญขนาด เมื่อเป๋นบุญของเฮาแล้ว เฮายังบ่สั่งสมบุญ บ่ทำความดี บ่สั่งสมความดี กึ๊ดก้าตางบ่ดี ทะเลาะเบาะแว้ง มีอะหยังก็บ่มีถ้อยทีถ้อยอาศัย บ่โอบเ อื้ออารีต่อกั๋นและกั๋น และบ่สร้างประโยชน์หื้อกับสังคม บ่ว่าบ้าน บ่ว่าวัด บ่ว่าโรงเรียน อันเนี้ยปี้น้องต้านผู้ฟัง ตี้เปิ้นบอกว่ากรรมเกิดจากก๋านกระทำ ในตี้สุดบุญมันจะเสี้ยง ปี้น้องต้านผู้ฟัง ถ้าใผได้อยู่บ้านตี้บ่ได้เจ้าได้ซื้อ ได้กิ๋นดีอยู่ดีนะ มีก๋านมีงานทำ สุขภาพร่างก๋ายแข็งแรงสมบูรณ์เนี่ย แต่ยังบ่ฮู้จักคุณของแผ่นดิน บ่ฮู้จักคุณของคน บ่สั่งสมความดีนะ บ่ทำต๋นหื้อเป๋นประโยชน์ต่อสังคม ก็คือบ่วอนบ้านวัดโรงเรียน ในตี้สุดบุญนั้นมันจะเสี้ยง อันนี้คนเฒ่าคนแก่เปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง กำว่าสุขเพราะมีข้าวไว้กิ๋น สุขเพราะมีแผ่นดินไว้อยู่เนี่ย สุขเพราะมีกู้นอนนำ สุขเพราะมีเงินคำเต็มใต้ สุขเพราะมีบ้านอยู่อาศัย สุขเพราะมีลูกหลานอยู่ใก้ อันเนี้ยมันเป๋นกำตี้ลึกซึ้ง ปี้น้องต้านผู้ฟัง ในโอกาสตี้เฮาได้อยู่ใก้ลูกใก้หลาน ใก้ปี้ใก้น้องเนี่ย ความมั่นใจ๋มันมี ปี้น้องต้านผู้ฟัง คนอื่นเนี่ย จะกี่ร้อยกี่ปันคนก็จ้างเต๊อะ ถ้าเฮาอู้เถิงความจริงใจ๋นะ มันตึงเหมือนปี้เหมือนน้อง ปี้น้องต้านผู้ฟัง บ่เหมือนลูกเหมือนหลานนะ บ่เหมือนคนหมู่เดียวกั๋น ยิ่งในยุคปัจจุบันเนี่ย ความจริงใจ๋ของคนเนี่ยมันหายาก มันหายาก ครูบาอาจ๋ารย์เปิ้นเลยกล่าวไว้ว่า ถ้าใผดีกับเฮาก็ต้องดีกับเปิ้น แล้วในขณะตี้เฮาปบปะคนตี้เปิ้นดีๆ มีความจริงใจ๋ เฮาจะไปหื้อโอกาสนั้นหลุดและเสียไป อันนี้ก็เป๋นสิ่งตี้นำมาฝากปี้น้องต้านผู้ฟัง หื้อนำไปกึ๊ด นำไปพิจารณา แล้วก็บอกลูกบอกหลาน ว่าเฮาตังหลายเนี่ยโจคดีขนาดละ ตี้ได้มีความเป๋นอยู่อย่างอี้ ตี๋นมืออะหยังทุกอย่าง มันสมองอะหยังทุกอย่าง ดีหมด ตางก๋านทำมาหากิ๋นของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันมีตี้เสี้ยง บ่มีตี้สุด ไปตี้ไหนก็ได้ ต๋ามความสามารถของใผของมัน ถ้าเป๋นคนขยันหมั่นเพียรน่ะ ปี้น้องต้านผู้ฟัง ไปตี้ไหนเปิ้นอินดูสงสารนะ เปิ้นอินดูสงสาร ขยันทำแต๊ ทำไปนะ ทำไปเรื่อยๆ แล้ววันตังหน้าจะปะปบกับความสุข ความสบาย ถ้าเฮาตุ๊กข์เมื่อหนุ่มเนี่ย เมื่อเฒ่าแก่ไปเฮาจะได้สบายนะ ถ้าเฮาสบายเมื่อยังหนุ่ม เฒ่าแก่ไปก็ต้องไปเยียะก๋านทำงาน เพราะเฮาสบายเมื่อยามหนุ่ม อันนี้ก็ฝากพิจารณาบอกหื้อลูกหื้อหลาน มีความขยันหมั่นเพียร ใจ๊สติปัญญาของตั๋วเอง กระทำในสิ่งตี้ชอบ นึ่ง บ่เบียดเบียนคนอื่น อันตี้สอง บ่เบียดเบียนตั๋วเก่า ทำหื้อตั๋วเองและครอบครัวอยู่ได้ อันไหนตี้มันอาจจะทำหื้อตนเองมีความอยู่ดีกิ๋นดีก็กึ๊ด แล้วก็ทำไป ปี้น้องต้านผู้ฟัง ในตี้สุดจักมีความสำเร็จในชีวิตของตั๋วเองได้ 10 เล่ม 20 เล่ม บ่เต้าเล่มใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ อันนี้เป๋นกำตี้สมัยก่อนเปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านผู้ฟัง แต่งแต้มเขียนไว้ ก็เป๋นกำคม เป๋นสุภาษิตตี้ฟังแล้วถ้ามาตี๋ความหมายมันก็สบายใจ๋ ฟังแล้วสบายใจ๋ วันนี้จะนำเอากำบ่าเก่ามาอู้ กำบ่าเก่า ซึ่งคนสมัยก่อนเจ้นปู่ย่าต๋ายายเปิ้นกล่าวไว้ เปิ้นบอกว่าเสียมบ่คม หื้อใส่ด้ามหนักๆ ถ้ากำฮู้บ่นัก หื้อหมั่นอ่านหมั่นเขียน มีความหมายว่าถ้าเสียมบ่คม หื้อเอาไม้หนักๆ มาแป๋งด้ามมัน เวลาเฮาไปขุดหยัง เฮาบ่ต้องใจ๊แฮงนัก มันจะต้องใจ๊แฮงหน้อยก็คือยก ยกขึ้นนั่นน่ะ เวลาใส่ด้ามหนักๆ เสียมขุดลงไปมันเข้าดินดี บ่ต้องใจ๊แฮง แล้วก็คนตี้บ่มีความฮู้ มีความฮู้น้อย หรือว่าผญาปึกอี้นะ หื้อหมั่นอ่าน ปี้น้องต้านผู้ฟัง อ่านแล้วหื้อเขียนตวย ถ้าเฮามีเวลา จะไปหื้อมันว่าง เหมือนกับเฮาเป๋นละอ่อนก่ำลังเฮียนหนังสือเนี่ย ผญาเฮาปึกเนี่ย ความจ๋ำบ่ค่อยดี เฮียนหนังสือบ่ตันเปิ้นเนี่ย หื้อหมั่นอ่าน อ่านแล้วก็เขียนตวย อ่านแล้วก็เขียนตวย เขียนแล้วก็อ่าน แล้วความจ๋ำมันก็จะเกิดขึ้น ถ้าเฮาเป๋นละอ่อน เป๋นพระน้อยขะโยมนี่ เวลาเปิ้นเจริญพุทธมนต์ หรือว่าไปสูตรมนต์ทำวัตรเจ๊าทำวัตรเย็นเนี่ย ผญาเฮาปึกก็เอาหนังสือไปตวย เอาไปก๋างอ่านนั่น ทำอย่างอั้นน่ะ ปี้น้องต้านผู้ฟัง หรือว่าถ้าเฮามีเวลานักเมื่อคืนก่อนตี้เฮาจะหลับ ก็เอาหนังสือสูตรมนต์ไหว้พระน่ะมาอ่าน บ่ต้องเอาหยังนักละ คืนละรอบปอ ถ้าเฮาทำทุกวันทุกวัน ภายในเดือนนึ่งเนี่ย ปี้น้องต้านผู้ฟัง มันได้จ๋ำหมดอะ และก็ก๋านเฮียนฮู้นั้นมันบ่มีวันจบ ตราบใดตี้เฮายังมีจีวิตอยู่ ก๋านเฮียนฮู้นี่มันบ่จบ ปี้น้องต้านผู้ฟัง มันมีไปเรื่อยๆ ยิ่งสมัยพัฒนาเนี่ย ในยุคปัจจุบันเนี่ย มันจะต้องมีก๋านเฮียนฮู้หาประสบก๋ารณ์ไปเรื่อยๆ นะ สิ่งไหนดี ก็หื้อนำปฏิบัติ สิ่งไหนตี้มันบ่ดี ก็จะไปเยียะ จะไปทำ ทำแล้วมันบ่ดีนะ มันจะทำหื้อเฮานั่นเป๋นตุ๊กข์ คนเฮาถ้าทำในสิ่งตี้บ่ดี มันจะมีความตุ๊กข์แฝงอยู่ในจิตสำนึก แฝงอยู่ในจิตสำนึก เฮาจะไปกึ๊ดว่าใผบ่ฮู้จะใดก็ต๋ามเต๊อะ ปี้น้องต้านผู้ฟัง เฮาเยียะหยังไปตั๋วเองเฮาน่ะฮู้ ตั๋วเองน่ะฮู้ เปรียบเหมือนเงาติดต๋ามตั๋วเฮา พออู้มาเถิงต๋อนนี้ก็จะได้หยิบยกเอามงคล 38 บางข้อมาฝากเป๋นข้อกึ๊ด เป๋นของฝากในวันติ๊ดนี้ ข้อนึ่ง เปิ้นกล่าวไว้ว่า บ่คบคนผาล คือบ่เข้าไปหา บ่เข้าไปใก้คนผาล คนผาลก็คือคนบ่ดีอะ คนนิสัยบ่ดีอะ คนตี้มันมีพื้นฐานบ่ดีอะ ตี้จิตใจ๋มันต่ำอะ มองคนอื่นเป๋นคนบ่ดีไปเหียหมด ตั๊ดต๋ามมันอะหยังก็ดีหมดเนี่ย อันนี้เปิ้นฮ้องคนผาล บ่ว่าใผจะมีเหตุมีผลหยังไปอู้กับมัน มันตึงบ่เจื้อ มันตึงบ่ฟัง เพราะมันเป๋นคนนิสัยผาน บ่เงี่ยงหูฟังกำอู้ของคนผาน บ่ดีพบปะสังสรรค์กับคนผาน เว้นคนผานไก๋ๆ ปี้น้องต้านผู้ฟัง เหมือนกับกำโบราณตี้กล่าวไว้ว่า เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์ อันนี้คือข้อนึ่ง ข้อตี้สอง หื้อคบกับบัณฑิต บัณฑิตแป๋ว่าคนผู้ตี้เปิ้นมีปัญญา คนตี้เปิ้นมีปัญญานั้น บ่ว่าจะเยียะจะทำอะหยัง กระทำก๋านใดก็เกิดประโยชน์ คุณลักษณะของบัณฑิต เกิดมาเพื่อทำประโยชน์เพื่อต๋น และเพื่อประโยชน์ของคนอื่น บ่ว่าจะเป๋นประโยชน์ในโลกนี้ และประโยชน์ในโลกหน้า อันนี้เปิ้นฮ้องว่าบัณฑิต แป๋ว่าคนผู้มีปัญญา ข้อตี้สาม ควรปู๋จาผู้ตี้ควรปู๋จา กำว่าปู๋จาหรือบูชานี้ มีความหมายได้หลายอย่าง หลายประก๋าน บูชามีความหมายว่า สักการะ ถือเป๋นสักการะอันวิเศษ ตี้นำไปหื้อ ไปมอบแด่ท่านผู้มีพระคุณ ท่านผู้มีพระคุณประกอบด้วยพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ป้อแม่ปู่ย่าตายาย ครูบาอาจ๋ารย์ บิดามารดา เป๋นต้น ก๋านบูชาหรือปู๋จา หมายถึงก๋านทำความเคารพนับถือ ด้วยก๋าย ด้วยวาจา และก็ด้วยใจ๋ ความเคารพนับถือตี้เฮาจาวพุทธแสดงต่อพระพุทธ พระธรรม พระสงฆ์ และพระพุทธโอวาทขององค์พระสัมมาสัมพุทธเจ้า ตี้เฮาตังหลายนำมาเป๋นเครื่องเตือนสติและนำปฏิบัติ เปื้อบ่หื้อจิตใจ๋ขุ่นมัว เว้นจากก๋านกระทำความชั่วทุกอย่าง ชำระหรือทำจิตใจ๋ของตนเองหื้อผ่องใส ปู๋จาหรือบูชา จึงมีความหมายว่าก๋านกราบไหว้ด้วยน้ำใจ๋อันบริสุทธิ์ โดยระลึกถึงพระบริสุทธิคุณ พระปัญญาคุณ พระมหากรุณาธิคุณขององค์พระสัมมาสัมพุทธเจ้า ก๋านปู๋จามีอยู่สองประก๋าน นึ่ง อามิสปู๋จา คือก๋านปู๋จาด้วยอามิส มีดอกไม้ธูปเตียนเป๋นต้น สอง ปฏิบัติปู๋จา คือปู๋จาด้วยก๋านปฏิบัติต๋าม ปู๋จาด้วยก๋านปฏิบัติต๋าม อันเนี้ยนำมาฝากปี้น้องต้านผู้ฟัง ป้อกับแม่ โบราณอาจ๋ารย์ต้านเปรียบไว้เป๋นพระองค์แรกของลูก พระคุณของป้อกับแม่นั้น แม้นจะเอาท้องฟ้ามาเป๋นกระดาน เขียนหรือจดบันทึกพระคุณของป้อกับแม่ เอาแผ่นดินมาเป๋นหมึก เอาน้ำมหาสมุทรมาละลายหมึก เอาดอยหรือว่าภูเขาสิเนรุราชมาเป๋นปากกาเขียน ก็ยังบ่สามารถตี้จดพระคุณของป้อของแม่หื้อหมดได้ ก๋านบำรุงบิดามารดา หรือว่าป้อกับแม่มีอยู่สองอย่าง นึ่ง บำรุงภายนอก สอง บำรุงภายใน บำรุงภายนอกก็คือ นอบน้อมด้วยก๋าย แสดงความเคารพด้วยใจ๋ สักการะด้วยข้าวป๋าอาหารของกิ๋นตี้เปิ้นชอบ ดูแลเถิงเสื้อผ้าตี้อยู่อาศัยของเปิ้นนะ น้ำฮ้อนน้ำเย็นนะ น้ำล้างเท้าล้างตี๋น หื้อเปิ้นในโอกาสตี้เป๋นมงคล ปัจจัยสี่อย่างเนี้ย อย่าหื้อขาด ปรนนิบัติอุปัฏฐากต้านด้วยหยูกยา ในยามตี้ต้านบ่สบาย เพราะว่าเปิ้นเลี้ยงเฮาอะ ปี้น้องต้านผู้ฟัง เปิ้นเลี้ยงเฮามา เฮาก็เลี้ยงเปิ้นตอบ ทำกิจก๋ารงานทุกอย่าง บ่ว่าจะเป๋นตนเองและของเปิ้น โดยชอบ โดยชอบ โดยบ่มุ่งหวังเอาหยัง บ่ต้องมุ่งหวังเอาหยัง อันนี้คือบำรุงภายนอก บำรุงภายใน เป๋นต้นว่าดำรงวงศ์ตระกูล ประพฤติปฏิบัติต๋นหื้อเป๋นคนดี รักษาน้ำใจ๋ต้านหื้อดี ดีตี้สุดเต้าตี้เฮาทำได้ ก็จะได้จื้อว่าเป๋นลูกกตัญญูกตเวทิตาคุณ คือเป๋นลูกตี้ฮู้จักบุญคุณบิดามารดา ป้อแม่ครูบาอาจ๋ารย์ และได้กระทำในสิ่งตี้ดีๆ ตอบแทน สิ่งตี้กระทำต่อผู้มีพระคุณ ต่อป้อต่อแม่นั้น ต่อครูบาอาจ๋ารย์นั้น ย่อมเป๋นมงคลกับตนเอง บ่มีวันเสื่อม บ่เสื่อมจากลาภสักการะ ป๊นจากภัยตังหลายตังมวล ป๊นจากตุ๊กข์ จากความยุ่งยากเดือดร้อน ได้ยศ ได้ฮับก๋านยกย่องสรรเสริญ ผู้ตี้เลี้ยงป้อเลี้ยงแม่ เลี้ยงผู้มีพระคุณ ย่อมได้ฮับก๋านยกย่องสรรเสริญจากนักปราชญ์ราชบัณฑิต เป๋นสิริมงคลแก่ตนเอง บ่ว่าจะเป๋นภพนี้ และก็ภพหน้า ป้อแม่ ครูบาอาจ๋ารย์ หรือผู้มีพระคุณ เป๋นพระองค์แรกของลูก เป๋นตึงพระพรหม เป๋นตึงเตวดา เป๋นตึงธนาคาร เป๋นตึงตู้เอทีเอ็มของลูก ป้อกับแม่นั้นสามารถสละจีวิตของตนเองเปื้อลูกได้ อันนี้ก็นำมาฝากปี้น้องต้านผู้ฟัง บ่ใจ้เอามาสอนเน่อ เอามาอู้หื้อฟัง ในก๋านครั้งนึ่ง ตี้เมืองสาวัตถี ลูกจายของคนผู้นึ่ง จื้อกำยุแย่ภรรยา จะฆ่าป้อกับแม่ของตน ซึ่งต๋าบอดตึงสองข้างหื้อต๋ายนะ ลูกสะใภ้หรือว่าภรรยาของลูกป้อจายคนเนี้ย สองต๋ายายต๋าบอดตึงสองข้างเนี้ย รังเกียจป้อผัวแม่ผัว ต๋าก็บอด เยียะหยังก็บ่ได้ ต้องมานึ่งข้าว ทำข้าวป๋าอาหารมาป้อนหื้อตึงวันอะ ก็หาวิธียุแย่แหละ ปี้น้องต้านผู้ฟัง หื้อแฟนของตนเนี่ย ฆ่าป้อฆ่าแม่ จะบ่ได้เป๋นมารนี่เนาะ ก็หาวิธีอะ ปี้น้องต้านผู้ฟัง แล้วก็หลอกลวงเอาป้อกับแม่เดินทางเข้ากลางป่า เข้าไปกลางป่าไก๋เข้าไก๋เข้า พอเถิงตี้หมาย ก็ทำทีเป๋นหมู่คนร้าย จะมาปล้นฆ่าป้อกับแม่นะ ป้อกับแม่ก็ฮ้องตะโกนบอกหื้อลูกว่า ลูกเหยลูก ป้อกับแม่แก่เฒ่าแล้ว ถูกโจ๋รฆ่าต๋ายก็จ้างมันเต๊อะ ขอหื้อลูกรอดปลอดภัย ป้อกับแม่ก็สุขใจ๋แล้ว ขอหื้อลูกเข้าใจ๋ หนีไป หนีไปลูก หนีไปไก๋ๆ ป้อกับแม่ต๋ายจ้างมันเต๊อะ เมื่อลูกได้ยินกำของป้อของแม่เอิ้นเข้ามาอย่างนั้น ในใจ๋อะ ปี้น้องต้านผู้ฟัง ซึ่งคนเฮาน่ะ มันมีความสำนึกอยู่ในใจ๋ ป้อแม่เปิ้นมีความบริสุทธิ์ตึงใจ๋และก๋าย ขนาดโจ๋รจะมาปล้นมาฆ่าเนี่ย บอกว่าลูกหนีไป หนีไป หนีไปไก๋ๆ ป้อแม่ต๋ายจ้างมันเต๊อะ ด้วยดวงใจ๋จิตสำนึกตี้บริสุทธิ์ จึงสำนึกในความผิดของตนเอง ได้ลงมือทุบตี๋ป้อแม่ไปแล้ว บ่เถิงต๋าย ต่อมาลูกกตัญญู ลูกอกตัญญูคนเนี้ย ปี้น้องต้านผู้ฟัง ได้สิ้นใจ๋ต๋ายไป ในโอกาสต่อมา ได้ไปเสวยตุ๊กขเวทนา ตกหม้อนรกหลายภพหลายจาติ เมื่อเกิดมาเป๋นคนก็ถูกฆ่า ต๋ายไปแถมหลายครั้งหลายหน หลายภพหลายจาติ เพราะกรรมตี้เกิดจากก๋านกระทำตี้หลอกเอาป้อแม่เข้าป่าไป ทำก๋านบุบตี๋ อ้างว่าเป๋นโจ๋ร จะมาปล้น จะมาฆ่า เมื่อป้อแม่ได้ฮับความเจ็บปวดจากก๋านทรมาน จากก๋านทุบตี๋ เถิงแม้นว่าบ่ต๋าย ก็ได้ฮ้องเอิ้นจ๋นสุดเสียงออกปากว่า ลูกหนีไปไก๋ๆ ลูกหนีไป หนีไปไก๋ๆ ป้อแม่ต๋ายจ้างมันเต๊อะ แม้นว่าในจิตสำนึกของตนเองจะสำนึกได้ว่า โอ้ กูได้ทุบตี๋ป้อแม่ หวังจะเอาป้อแม่มาฆ่านี่มันบ่ดี ขนาดเฮาเยียะอย่างอี้แล้ว ป้อแม่ยังเป๋นห่วงเฮา หื้อเฮาหนี ว่าป้อแม่ต๋ายจ้างมันเต๊อะ แม้นว่าจะสำนึกได้ ต่อมาแถมบ่เมินเขาได้เสี้ยงจีวิตไป ไปตกหม้อนรก ปี้น้องต้านผู้ฟัง หลายจาติหลายภพตวยกั๋น อันเนี้ยคือกรรมเกิดจากก๋านกระทำในสิ่งตี้บ่ดี โดยเฉพาะผู้ตี้มีคุณกับเฮาเนี่ย เฮาจะต้องบ่ลืมเปิ้น ปี้น้องต้านผู้ฟัง เฮาต้องบ่ลืมเปิ้น คนลืมคุณคนเนี่ยบ่ดี ปี้น้องต้านผู้ฟัง คนลืมคุณคนเนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ มันฮิบ่มาก๊าบ่ขึ้น ถ้าเฮาได้มาสักซ่องนี่นะ มันจะเสี้ยงไปเป๋นวาปู้น เพราะหยัง เพราะเฮาเป๋นคนอกตัญญู บ่ฮู้จักบุญคุณคน อันนี้ก็เอามาฝากไว้ เป๋นข้อกึ๊ดหื้อปี้น้องต้านผู้ฟังตังหลาย ดอยหรือว่าภูเขาย่อมบ่สะเทือนเพราะแรงลม ราชบัณฑิต ต้านผู้ฮู้ย่อมบ่หวั่นไหวเพราะกำนินทา หรือกำสรรเสริญ ภูเขาหรือดอยเนี่ย ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นลมใหญ่ลมหลวง มันตึงบ่ไหว บ่ก๊อม เหมือนกับราชบัณฑิต ต้านตี้เปิ้นเป๋นคนฮู้ เปิ้นบ่หวั่นไหวเพราะกำตี้นินทา และก็บ่ยินดีกับกำสรรเสริญ ถ้าเขามีความสุข เขาได้ว่าได้หยังออกไป เขาม่วนอกม่วนใจ๋ กิ๋นข้าวลำนอนหลับ ป่อยเขา จ้างเขาเต๊อะ เนี่ย เวลาใผมีความตุ๊กข์ก็มีความอินดูสงสาร อันนี้เปิ้นฮ้องราชบัณฑิต ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังสาระสปะ ร้อยอันปันเรื่อง และก็สาระธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีตี้เอ่ยนามมาแล้ว ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงนี้ สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านทุกรายก๋านจากสถานีตังหลายเหล่านี้ย้อนหลังได้ และก็เป๋นรายก๋านตี้มีก๋านเผยแผ่ภาพและเสียงไปทั่วโลก อยู่จังหวัดไหนก็ฟังได้ ก็เป๋นรายก๋านตี้ตางผู้อำนวยก๋านสถานีได้หื้อโอกาสขะโยมเก่า เด็กวัดเก่า มาอู้มาปบมาปะป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ซึ่งเป๋นเสมือนญาติ และก็เป๋นเจ้าของสถานี ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเป๋นก้าน้ำก้าไฟ หรือสัพพะจิปาถะ ปี้น้องต้านผู้ฟัง สถานีทุกสถานีตี้ต้านฟังอยู่เนี่ย มันต้องมีก๋านทะนุบำรุง ถ้าบ่มีก๋านทะนุบำรุง ฝนตกฟ้าฮ้องก็เดี๋ยวแดดออก ธรรมชาติมันเปลี่ยนไปเรื่อยๆ ก็จะต้องมีก๋านซ่อมบำรุง ถ้าบ่ซ่อมบำรุงก็เดี๋ยวก็เสียงหายๆ ขาดๆ เหมือนกับปี้น้องต้านผู้ฟังตี้อยู่ตางละปูนบ้านโฮ่ง สัววิทยุตึงบ่ได้กำอยู่หั้น ถ้าสัวก็เสียงหาย สัวก็เสียงหายเนาะ ถ้าเฮามีก๋านซ่อมบำรุง ปี้น้องต้านผู้ฟัง มันก็จะฟังได้ชัดเจน อยู่ตวยกั๋นไปเมิน ปี้น้องคนฟังตังหลายซึ่งเป๋นเจ้าของสถานี เฮาจะต้องจ้วยกั๋นทะนุบำรุง ถ้าใผผ่านไปผ่านมาก็แวะเวียนเน่อ ตี้ห้องส่งสถานีวัดฝายหิน ท่านตี้ดูฟังรายก๋านนี้ตางเว็บ ตางเฟซ ตางไลน์เนี่ย ตี้หน้าจอมันจะมีหมายเลขธนาคาร จื้อของสถานีโชว์อยู่ ถ้าท่านโอนปัจจัยเข้าไป ก็แจ้งมา จะได้แจ้งประชาสัมพันธ์อนุโมทนาบุญ เอิ้นกล่าวบอกหื้อเตปาฮักตังหลาย ประทานพรคุ้มครองฮักษาต้าน หื้อป๊นจากเคราะห์จากภัยตังหลายตังมวล เป๋นรายก๋านตี้นำเสนอโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องเป๋นประจ๋ำทุกวันเสาร์และวันติ๊ด วันเสาร์ก็ 4 โมงเถิง 6 โมงมะแลง สำหรับวันเสาร์นั้นเพิ่มสถานีนึ่งก็คือสถานีวิทยุล้านนาเจียงใหม่ วันอาทิตย์นี่มีอยู่สี่สถานีตี้กล่าวมาแล้ว ก่อนตี้จะนำเอาสาระสะปะมาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก็จะขอบอกบุญ แจ้งบอกบุญ ขอเจิญร่วมทำบุญทอดกฐินมหากุศล ร่วมกับคณะมหาวิทยาลัยเชียงใหม่ ประจ๋ำปี๋ 2564 โดยจะทำก๋านตอดถวายตี้วัดฝายหิน ในวันเสาร์ตี้ 30 ตุลาคม เวลา 6 โมงเป๋นต้นไป ต้านตี้มีภารกิจ หรือว่าในช่วงตี้ภาวะโควิดนี่ บ่สามารถตี้เดินทางไปได้ ต้านก็บริจาคปัจจัยเข้าธนาคาร จื้อบัญชีว่าวัดฝายหิน ธนาคารไทยพาณิชย์ สาขาย่อยมหาวิทยาลัยเชียงใหม่ หมายเลขบัญชี 667-2-00201-0 เนี่ย ปี้น้องต้านผู้ฟัง เมื่อต้านโอนไปแล้ว ก็ถ่ายสลิป หรือว่าโทรแจ้งบอก หื้อจื้อหื้อเสียง เพื่อจะได้ประชาสัมพันธ์บอกหื้อสิ่งศักดิ์สิทธิ์ตังหลาย เตปาฮักคุณแห่งพุทธ พระธรรม พระสงฆ์ เพื่อจะได้มาอำนวยอวยพรหื้อกับต้านตังหลาย ตี้ร่วมบริจาคปัจจัยในก๋านตอดกฐิน พร้อมกับคณะมหาวิทยาลัยเชียงใหม่ โดยจะตอดตี้วัดฝายหิน ในวันตี้ 30 ตุลาคมนั้น หื้อต้านตังหลายได้ประสบความสำเร็จ ในกิจก๋านงานทุกด้าน หิมาก้าขึ้น ป๊นจากอุปัทวะกังวล ป๊นจากไวรัสโควิด อย่าได้มาใก้มาก๋าย แม้นมาบังเกิดแล้ว ก็หื้อระงับกับหายถอยไป นี่ก็ขอแจ้งประชาสัมพันธ์เนาะ ปี้น้องต้านผู้ฟัง ฝากปี้น้องศรัทธาจาวพุทธเฮาตังหลาย อย่าเพลินถือว่าเงินนั้นเป๋นใหญ่ อย่าเพลินถือว่าเงินนั้นเป๋นใหญ่ จิตใจ๋เหนือสิ่งอื่นใดล้ำค่า ความสุข ความตุ๊กข์ อยู่ตี้ใจ๋ คนเฮาทุกคน ว่ายวนอยู่กับผลของกรรม ก็คือมันเกิดจากก๋านกระทำอะ ปี้น้องต้านผู้ฟัง ผลของกรรมเนี่ยมันเกิดจากก๋านกระทำ กระทำอย่างใดได้อย่างนั้น เปิ้นถึงว่า ว่ายวนเพราะผลของกรรม คนเฮาทุกคน ปี้น้องต้านผู้ฟัง มีความดีงามบ่ใจ้ตึงหมด อันนี้คือความจริง คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟัง มันจะต้องมีเสียพ่อง มีข้อบกพร่องพ่อง สี่ตี๋นยังฮู้ผะเลิด นักปราชญ์ราชบัณฑิตยังฮู้เผลอพลาดไปพ่อง คนเฮามันจะต้องมีข้อบกพร่องเป๋นธรรมดา เฮาทุกคนจะต้องยอมฮับ ก๋านยอมฮับเนี่ย ปี้น้องต้านผู้ฟัง คือคน ถ้าคนเฮาทุกคนมองกั๋นในแง่ดี ทุกสิ่งก็ย่อมจักสำเร็จ ถ้าเฮามองกั๋นในแง่ดี มันจะมีอยู่สองแง่ ปี้น้องต้านผู้ฟัง แง่ดีกับแง่บ่ดี ก๋านนำไปอู้เหมือนกั๋น มันก็อู้อยู่สองแง่ สิ่งดีๆ มันบ่เอาไปอู้ ค้นหา เซาะหา ซอกหาสิ่งตี้บ่ดีแล้วเอาไปอู้ มันนึ่งหาความเจริญบ่ได้ แตนตี้จะเจริญไปหำนักเนี่ย กลับไปอู้ใส่ฮ้ายเปิ้นในแง่บ่ดี แง่ดีๆ บ่เอามาอู้ ความสำเร็จเลยบ่เกิดไง ปี้น้องต้านผู้ฟัง เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่าทุกคน คนเฮาเนี่ย ประก๋านแรกเฮาจะต้องมองกั๋นในแง่ดีก่อนนะ สิ่งไหนตี้มันเป๋นผลเสีย เฮาก็มาอู้มาจ๋ากั๋น จะไปถือทิฐิ จะไปถือว่าตั๋วเองแน่ โดยบ่ยอมแก้ไขในสิ่งตี้แย่ ปี้น้องต้านผู้ฟัง ความเจริญเลยบ่มี ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า สิ่งใดก็ต๋ามตี้คนเฮากระทำอยู่ตึงวันตึงวันเนี้ย แม้นบ่มีใผฮู้ แต่ผีฮู้ผีหัน เตวบุตรเตวดาส่องฮู้เล็งหันนะ สวรรค์มีต๋า อู้เถิงสวรรค์มีต๋าเนี่ย ปี้น้องต้านผู้ฟัง เป๋นกำอู้ตี้มันสืบทอดถ่ายกั๋นมาเมินหลายเจ้นคน ว่าสวรรค์มีต๋า กิ่วปูกิ่วดาวผ่อหัน กิ่วคนเฮาผ่อบ่หัน บ่แน่โล ปี้น้องต้านผู้ฟัง วันใดวันนึ่งเฮาอาจได้ปบได้ปะ ได้ขอความจ้วยเหลือ ได้เปิ้งปะอาศัยกั๋นเนี่ย บ่ดีกิ๋นแล้วลืมอยาก เปิ้นได้จ้วยเหลือหยังเฮา มันฝังอยู่ในจิตสำนึก บ่ต้องอายหื้อใผนะ เพราะเปิ้นได้จ้วยเหลือเฮา ก็จะได้จื้อว่าเป๋นคนตี้มีความกตัญญูกตเวทิตาคุณ แต่ถ้าเฮาปิดบังซ่อนเร้นไว้เหียในสิ่งตี้เฮาทำบ่ดี แม้กระทั่งว่าเปิ้นมาจ้วยเหลือเฮาเนี่ย เฮาก็ยังปิดไว้ แถมบ่ปอไปนินทาเนรคุณใส่เปิ้นแถมเนี่ย บาปมันจะนักหนาขนาดไหน ปี้น้องต้านผู้ฟัง ดอยเป๋น 10 ม่อนก็ยังบ่นักเต้าบาปตี้มันได้ฮับ ต๋ายจะได้เกิดมาเป๋นคน ทำก่อคนประเภทนี้ เปิ้นฮ้องว่าเป๋นคนตี้มีจีวิตขาดคุณธรรมนะ บ่ชอบกิ๋น บ่ชอบตาน มีก้ากิ๋นก้าแอ่ว หาความสนุกสุขเสริญไปเป๋นวันๆ จุหั้นหลอกนี่ ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ถ้าใค่ฮู้จักคนไหนก็หื้อเข้าหาคนนั้น ก๋านเข้าหาคนนั้นคนนี้ก็ต้องด้วยความจริงใจ๋ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าแสร้งดัดจริตเข้าไปอะ ดัดจริตเข้าไปหาเปิ้น จังหวะดีไปเจอใส่คนตี้มันปัญญาบอด มันก็ฟังก็เจื้อหมด หื้อก๋านอนุเคราะห์จ้วยเหลือ แต่ถ้าไปเจอใส่คนตี้เปิ้นจิตใจ๋เป๋นศีลเป๋นธรรมอะ ปี้น้องต้านผู้ฟัง เปิ้นมองพฤติกรรมได้ ว่า โอ้ อันนี้มันเสแสร้งเข้ามานี่ ผู้ตี้มีจีวิตตี้ขาดคุณธรรม ย่อมขาดความสุข จักอยู่เคียงคู่กับความทุกข์ บ่มีความสุขสันต์ เหมือนกับโลกนี้ขาดเดือนกับตะวัน ย่อมปะแต่ความมืดมิด ไร้ทิศทาง กรรมเกิดจากก๋านกระทำอะ ปี้น้องต้านผู้ฟัง มีตึงกรรมดีกรรมบ่ดี กรรมบ่จิตวิญญาณ คือสิ่งตี้สิงอยู่ในร่างของคนเฮา ในขณะตี้เฮามีจีวิตอยู่ แต่ถ้าหากวันใดเมื่อใด ถ้าเฮาต๋ายอะ ปี้น้องต้านผู้ฟัง จิตวิญญาณนั้นก็จะต้องออกจากร่างล่อนเล่ ไปหาตี้อยู่ใหม่ โดยทิ้งร่างก๋ายตี้เฮาอาศัยอยู่เนี่ยเป๋นซาก เปิ้นฮ้องว่าศพ กำว่าศพเนี่ยมันมีใผต้องก๋านใค่ได้ นอกจากเอาไปเผาอย่างเดียวนะ ก๋ายเป๋นขี้เถ้า ก๋ายเป๋นขี้ดิน ก๋ายเป๋นปุ๋ย คืนสู่ธรรมชาติ เพราะฉะนั้นก๋านตี้เฮาเกิดมาเป๋นคนเนี่ย เฮาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง บ่ถ้าไปกั๋วเน่อผีนะ บ่ถ้ากั๋วผี เพราะเรื่องของผีกับคนมันตึงหนีกั๋นบ่ป๊น สักวันใดวันนึ่งเฮาก็จะก๋ายเป๋นผี ถ้าใผผู้ใดยังมีจีวิตอยู่เป๋นคน ได้ทำบุญนัก แม้นว่าต๋ายไปเป๋นผี แถมบ่เมินก็จะได้เกิดมาเป๋นคน ตี้เฮาตังหลายมักได้ยินกำว่า วัฏสงสาร หรือวัฏสงสาร อู้ง่ายๆ เป๋นภาษาจาวบ้านจาวบ้าน วัฏสงสารก็คือก๋านเวียนว่ายต๋ายเกิด เมื่อเกิดมาเป๋นคน กำว่ากิเลสมันตึงโตยมา ปี้น้องต้านผู้ฟัง เมื่อเฮาเกิดมาเป๋นคน กิเลสมันจะโตยมา อาศัยอยู่กับจิตใจ๋ของคนเฮาไปจ๋นต๋าย กิเลสนี่นะ มันจะมาอยู่กับเฮาแฝงอยู่ในก๋ายเฮาเนี่ย จ๋นเฮาต๋ายมาได้มาอั้นน่ะ มันถึงจะหนี ด้วยเหตุนี้ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า กรรมดี กรรมบ่ดี กิเลสตัณหา อยู่ในตั๋วของคนเฮา ปี้น้องต้านผู้ฟัง กรรมดี กรรมบ่ดี กิเลสตัณหา อยู่ในตั๋วของคนเฮาทุกคน บ่มีเว้น ในอดีตกาลเมินมาแล้ว มีนายพรานคนนึ่งเดินทางเข้าไปยังป่าหิมพานต์ ขณะตี้ก่ำลังเตียวอยู่หั้น ก็ได้หันจายคนนึ่ง ตกอยู่ในหลุมดักสัตว์ บ่สามารถจะขึ้นมาได้ จายคนนั้นก็ได้ฮ้องขอหื้อนายพรานจ้วย และหื้อสัญญาว่าถ้าหากว่าต้านจ้วยข้าหื้อป๊นจากหลุมดักสัตว์นี้ ข้าจะบ่ลืมบุญลืมคุณ ข้าจะจดจ๋ำพระคุณของต้านไปตลอดไปจ๋นเถิงวันต๋าย นายพรานก็ได้ดึงเอาป้อจายคนนั้นขึ้นมาได้ เมื่อขึ้นมาได้แล้ว จายคนนั้นก็อู้กับนายพรานว่า ข้าเนี่ยเป๋นนายช่างทองของเมืองเมืองเนี่ย ประจ๋ำเมือง มีบ้านอยู่ข้างประตู๋เมือง วันหน้าวันต๋าถ้าต้านมีความประสงค์อะหยังจะหื้อข้าจ้วยก็ไปหาข้าเต๊อะ ข้ายินดีตี้จะจ้วยต้าน เพราะต้านได้จ้วยเหลือจีวิตข้า จากนั้นนายพรานก็เดินต่อไปในป่าหิมพานต์ เดินไปเดินไป ไปปะเสือตั๋วนึ่งตกอยู่ในหลุมติดกับดัก ตี้พรานคนอื่นเปิ้นวางไว้ เมื่อเสือหันนายพรานก็ร้องอ้อนวอนขอหื้อนายพรานจ้วยนะ ถ้าหากต้านจ้วยข้าหื้อเป๋นอิสระได้แล้ว ข้าจะบ่ลืมบุญคุณของต้านไปจ๋นวันต๋าย นายพรานก็ได้จ้วยเหลือหื้อป๊นจากกับดัก เมื่อป๊นจากกับดัก เสือก็อู้ขึ้นว่า ดูก่อนนายพรานผู้ใจ๋บุญเหย บ่ว่าต้านจะอยู่ตี้ไหนใก้หรือไก๋ เมื่อต้านต้องก๋านความจ้วยเหลือจากข้า ขอหื้อฮ้องหาข้าเต๊อะ ข้าจะไปจ้วยเหลือต้าน จากนั้นนายพรานก็เดินต่อไป ได้สักพักนึ่งก็ไปปะงูตั๋วนึ่ง ตกอยู่ในบ่อ บ่สามารถตี้จะขึ้นมาได้ งูก็ได้ฮ้องขอนายพรานจ้วย นายพรานก็จ้วยดึงเอางูตั๋วนั้นขึ้นมาจากบ่อ งูก็บอกนายพรานว่า เวลาใดตี้ต้านต้องก๋านจะหื้อข้าจ้วย ก็หื้อฮ้องหาข้าเต๊อะ ข้าจะไปจ้วยต้าน เวลาผ่านไปหลายเดือน ปี้น้องต้านผู้ฟัง นายพรานก็นึกอยากจะทดลองน้ำใจ๋ของสัตว์และคนตังหลายตี้ได้จ้วยจีวิตเขา ตี้เขาได้หื้อสัญญาไว้ บ่ว่าจะเป๋นสัตว์หรือคน เมื่อนึกขึ้นได้ ปี้น้องต้านผู้ฟัง ก็เดินทางไปหาเสือก่อนนะ ก่อนตี้เสือจะตกหลุมนั้นน่ะ ปี้น้องต้านผู้ฟัง ได้ไปกัดพระโอรสของพระราชาจ๋นสิ้นพระชนม์ ไปกัดลูกของพญาเจ้าเมืองอะ ไปขบลูกพญาเจ้าเมืองจ๋นต๋าย แล้วก็เก็บเอาสร้อยเอาหยังเปิ้นมา เมื่อนายพรานมาหาเสือ เสือก็ฮักษากำมั่นสัญญาเนาะ แล้วก็ฮ้องหาเสือ สักกำเสือก็มา พร้อมกับกาบเอาสร้อยเงินสร้อยทองมาหื้อนายพราน นายพรานก็เอาสร้อยเงินสร้อยทองนั้นกลับมาบ้าน กึ๊ดว่าจะเอาสร้อยทองสร้อยเงินนั้นไปขาย แต่บ่ฮู้ว่าจะเอาไปขายตี้ไหน มันจะมีราคาเต้าใดก็บ่ฮู้ ก็มานึกเถิงช่างทองตี้ตนเองเกยจ้วยเหลือจีวิตไว้ วันต่อมานายพรานก็เดินทางไปหาช่างทองตี้ข้างประตู๋เมือง ต๋ามตี้ช่างทองบอกไว้ เมื่อไปเถิงบ้านของช่างทองก็เอาสร้อยยื่นหื้อช่างทองผ่อ เปื้อจะขอสอบถามราคา เมื่อช่างทองได้หันสร้อย ก็พูดขึ้นด้วยเสียงดังลั่นเลยว่า มึงคือคนฆ่าลูกของพระราชา เมื่ออู้จบ นายช่างทองก็สั่งหื้อทหารจับกุมนายพราน และก็มัดไว้ยังโรงตี๋ทอง ส่วนตนเองก็รีบเดินทางเข้าเฝ้าพระราชาหรือพญาเจ้าเมือง เพื่อขอรับรางวัล ซึ่งพระราชาก็ได้ประกาศไว้ว่า ถ้าผู้ใดจับคนตี้ฆ่าพระโอรสลูกของข้าได้ ข้าจะหื้อรางวัล 1,000 ตำลึง เมื่อพญาเจ้าเมืองทรงทราบก็ได้หื้อเงิน 1,000 ตำลึงแก่ช่างตี๋ทอง พร้อมกับรับสั่งหื้อเสนาอามาตย์นำเอานายพรานมามัดไว้ตี้หน้าท้องพระโรง เพื่อเตรียมประหารในวันรุ่งเจ๊า นายพรานได้ร้องขอชะลอก๋านลงอาญาไว้ 7 วัน พญาเจ้าเมืองทรงผ่อนผันต๋ามตี้นายพรานเสนอ ในต๋อนก๋างคืนต๋อนดึก ปี้น้องต้านผู้ฟัง นายพรานก็กึ๊ดเถิงงูตี้ตนเองได้จ้วยเหลือ พอกึ๊ดเถิงงูสักกำ งูก็เลยมาหา ปี้น้องต้านผู้ฟัง ในสมัยก่อนพุทธกาลเน่อ และก็นำเอายาต๋าบอดมาหื้อ นำเอายาต๋าบอดมาหื้อ และในขณะตี้พระมเหสีของพระราชาก่ำลังบรรทมอยู่นั้น งูก็เลยไปกัดตี้พระเนตรของพระมเหสี ทำหื้อพระเนตรของมเหสีบอด ปี้น้องต้านผู้ฟัง เมียของพญาเจ้าเมืองต๋าบอดแล้วกำนี้ พญาเจ้าเมืองก็มีรับสั่งหื้อโหรและเสนาอามาตย์ป่าวร้องหาหมอมายาเนาะ ป้อน้อยป้อหนาน แพทย์แผนไทย แพทย์แผนปัจจุบัน อยู่ตี้ไหนขอมาจ้วยฮักษามเหสีหรือภรรยาของข้า ผู้ใดมาฮักษาได้ ข้าจะมอบเมืองหื้อเกิ่งนึ่งนี่เนาะ ต่อมาพญาเจ้าเมืองนึกขึ้นได้ ปี้น้องต้านผู้ฟัง ว่านายพรานคนนี้มันคงจะมีความเก่ง มีความฮู้ตางด้านสมุนไพร เพราะมันเป๋นพรานป่าเนาะ พระองค์จึงรับสั่งหื้อเข้าเฝ้า เมื่อนายพรานเข้ามาเฝ้าแล้วก็ถูกนำไปยังตี้ประทับของพระมเหสี นายพรานก็นำเอายาตี้งูนำมาหื้อนั้น ปิดตรงพระเนตรของพระมเหสี ปิดตี้ดวงต๋า เอาลูบไปลูบมา และก็ปรากฏว่าดวงต๋าหรือพระเนตรของพระมเหสี มองหันเหมือนเดิม ผ่อหันน่ะ พญาเจ้าเมืองมีพระราชประสงค์ ตี้จะพระราชทานรางวัลหื้อแก่นายพราน ดีอกดีใจ๋ตี้พระมเหสีนั้น มีพระเนตร มีดวงต๋าหันเหมือนเก่าเหมือนเดิม บอกนายพรานว่าจะพระราชทานของรางวัลหื้อ นายพรานได้โอกาสจึงกราบทูลเรื่องสายสร้อยตี้เขาได้มา หื้อพระองค์ทรงทราบ ได้เล่าเรื่องว่าตั๋วเอง เอายามาจากพญางู งูตี้เขาได้จ้วยเหลือจีวิตไว้ ส่วนช่างตี๋ทองเป๋นคนเนรคุณ และเห็นแก่เงินรางวัลเต้าอั้น บ่นึกเถิงบุญคุณตี้ข้าได้จ้วยเขาไว้ เมื่อพญาเจ้าเมืองฮู้ ปี้น้องต้านผู้ฟัง จึงมีรับสั่งหื้อจับช่างตี๋ทอง มาลงโต้ษตัดคอ จับไว้จับเหง้า โดนตัดคอ เสียบประจานเปื้อบ่หื้อเป๋นเยี่ยงอย่าง จ้วยสัตว์ได้คุณ จ้วยคนมักได้โต้ษ อันนี้คือนิทานเรื่องนี้ แถมเรื่องนึ่ง ปี้น้องต้านผู้ฟัง เรื่องนายพราน นายพรานเบ็ดกับก๋า กับพญาก๋า นายพรานคนนี้เป๋นคนตี้อกตัญญู บ่ฮู้จักคุณ ตี้เปิ้นหื้อก๋านอนุเคราะห์จ้วยเหลือ ในสมัยก่อนพุทธกาลยังมีนายพรานนายนึ่งไปนั่งตกเบ็ดตี้ลำห้วยแห่งนึ่ง ในก๋านครั้งนั้นยังมีพญาก๋าตั๋วนึ่ง ก๋าตั๋วนี้เป๋นเทพนะ ปี้น้องต้านผู้ฟัง เป๋นเตวดา ตี้สถิตอยู่บนสรวงสวรรค์ แต่ได้ปฏิบัติต๋นผิดกฎของสวรรค์ จึงต้องลงมาอาศัยอยู่ยังโลกมนุษย์ เซาะหากิ๋นเหมือนกับสรรพสิ่งตังหลายในโลกกว้าง ได้จ๋ำแหลงแป๋งก๋ายเป๋นก๋าตั๋วใหญ่เต้ากับหงส์ พักอาศัยอยู่ใก้ๆ ลำห้วยในป่าหิมพานต์ มีอยู่วันนึ่งได้บินมาจับตี้ตอไม้ใก้ๆ กับตี้นายพรานนั่งตกเบ็ด และได้เอิ้นถามนายพรานว่า ดูก่อนสหาย มาตกเบ็ดอยู่อย่างอี้ตึงวันตึงวันเนี่ย ได้ป๋าปอกิ๋นก่อเนาะ นายพรานได้ยินก๋าอู้ได้แล้วก็ถามตั๋วเก่า ก็นึกในใจ๋ว่า โอ้ อันนี้มันต้องบ่ใจ้ธรรมดาแน่ จะต้องเป๋นพญาก๋าตี้มีบุญวาสนาอย่างแน่นอน เถิงอู้ได้เนาะ ก็เลยตอบไปว่า เปื้อนเหย ข้าเที่ยวตกเบ็ดตึงวันตึงวัน บางวันก็ปอกิ๋น บางวันก็บ่ปอกิ๋นเนาะ ในใจ๋ข้าก็นึกสงสารป๋าตังหลาย ก่อนตี้จะตกเบ็ดข้าอธิษฐานว่า หากป๋าตั๋วใดเถิงเวลาตี้จะต๋าย ก็ขอหื้อมาติดเบ็ดของข้า เพราะว่าข้าบ่ฮู้จะไปทำมาหากิ๋นอะหยัง จ๋ำเป๋นต้องยึดอาชีพนี้เลี้ยงชีพ ก๋าตอบ ก็เหมือนกับข้านั่นแหละ บางทีก็ได้กิ๋นอิ่มต๊อง บางทีก็บ่ได้กิ๋นเลย เอาอย่างอี้เฮามาเป๋นเปื้อนกั๋นบ่ นายพรานก็ตอบ ก็ดีก่ะ เฮามาเป๋นเปื้อนกั๋น เมื่อนายพรานกล่าวแล้วก็ม่วนอกม่วนใจ๋ ดีอกดีใจ๋ว่าได้เป๋นเปื้อนกับก๋า ก๋าตั๋วเนี้ยต้องเป๋นก๋าตี้มีบุญ เป๋นก๋าวิเศษอะ อยู่มาวันนึ่ง ก๋าถามนายพรานว่า สหายเหย สหายอยากใค่เป๋นพญาเจ้าเมืองก่อ ฮิโล โอ้ นายพรานก็ตอบว่า โอ้ เมื่อสหายอยากหื้อข้าเป๋นพญาเจ้าเมือง ข้าก็จะเป๋นนี่เนาะ ข้าก็เบื่อเหมือนกั๋นนะ ตี้มานั่งตกเบ็ดป๋าตึงวันตึงวันเนี่ย ก๋าถามว่า ต้านอยากเป๋นพญาเจ้าเมืองแต๊ๆ กา ถ้าอยากเป๋นพญาเจ้าเมืองแต๊ ข้าจะจ้วย เพราะว่าเวลานี้มีนครปาราณสี มีพญาเจ้าเมือง พญาเจ้าเมืองสวรรคตไปเมื่อ 3 วันก่อน หากต้านทำต๋ามข้า ข้าจะได้เอาต้านไปเป๋นพญาเจ้าเมือง ก่อนตี้จะปาต้านไปน่ะ ขอต้านเสี่ยงวาสนาบุญบารมีก่อน เมื่อเสี่ยงดูแล้วบุญวาสนาของต้านพอจะมีนะ ข้าก็จะปาต้านไป เมื่อก๋าอู้จบ ก็เบ่งผลไม้ออกจากต๊องของตั๋วเองมานึ่งผล แล้วก็หื้อเอานายพรานตกเบ็ดกิ๋น ปี้น้องต้านผู้ฟัง และอธิบายว่า บุคคลผู้ใดได้กิ๋นผลไม้นี้แล้ว ปรากฏว่ามีรสหวาน ผู้นั้นจักได้ไปนั่งเสวยเมือง หากกิ๋นแล้วขม จักได้เป๋นเสนา เพราะผลไม้นี้เป๋นผลไม้วิเศษขององค์อินตาธิราชได้มอบหื้อแก่ข้ามา ในขณะนั้น พราหมณ์ก็ได้ตั้งจิตอธิษฐานกิ๋นผลไม้ลูกนั้น ปี้น้องต้านผู้ฟัง เมื่อเคี้ยวกิ๋นฮู้สึกว่ามันขม แต่แสร้งทำว่าหวาน อร่อย อร่อยหวาน แล้วก็เอิ้นบอกพญากาว่า เปื้อนเหย ผลไม้ลูกนี้หวานอร่อยขนาด จะบอกว่าขมก็กั๋วพญากาจะบ่ปาต๋นไปเป๋นพญาเจ้าเมือง ฝ่ายกาเมื่อหันพราหมณ์ตกเบ็ดเป๋นผู้เป๋นเปื้อน เป๋นผู้มีบุญปารมี สมควรตี้จะได้นั่งเสวยเมือง จึงขอสัญญากับนายพรานว่า เมื่อเปื้อนได้ไปนั่งเสวยเมือง ได้เป๋นพญาเจ้าเมืองแล้ว ขอหื้อต้านฆ่าควาย หื้อเฮากิ๋นเดือนละนึ่งตั๋วได้ก่อ เนาะ นายพรานนึกอยากจะเป๋นพญาเจ้าเมืองอยู่แล้ว ปี้น้องต้านผู้ฟัง ก็เลยตอบกับพญากาไปว่า ตกลงสหาย เมื่อข้าได้ขึ้นนั่งเสวยเมืองแล้ว ข้าจะฆ่าควายหื้อสหายกิ๋นเดือนละนึ่งตั๋ว ตี้นอกเมืองปู๊น เมื่อสัญญากั๋นเรียบร้อย ปี้น้องต้านผู้ฟัง กาก็บินลงมาปื๊นดิน และก็หื้อนายพรานตกเบ็ดขึ้นขี่หลัง ปาบินไปยังเมืองปาราณสี เมื่อบินไปเถิงเวลาใก้จะรุ่งแจ้งปอดี ปี้น้องต้านผู้ฟัง ผู้คนตังหลายต่างก็หลับสนิทกั๋นหมด จึงปาเอาพรานตกเบ็ดไปลงตี้ข้างปราสาทของเมืองปาราณสี ส่วนกาก็เข้าไปในปราสาท ปี้น้องต้านผู้ฟัง ตรงเข้าไปกราบเอาพระบรมศพของพญาเจ้าเมืองปาราณสี แล้วก็เอาไปทิ้งนอกเมืองตี้ลับต๋าคนไก๋ และก็กลับมาจากนั้นก็ปาเอาพรานตกเบ็ดเข้าไปในปราสาท และก็หื้อเข้าไปอยู่ในโลงศพแตน เสร็จแล้วก็บินไปจับอยู่ตี้ข้างๆ ปราสาทสังเกตดู ฝ่ายนายพรานเข้าไปนั่งในโกศแตนศพของพญาเจ้าเมือง ก็ได้ฮับความลำบาก จะรอหื้อแจ้ง ถ้าจะบ่ไหวแน่ มันได้ตึงฮ้อนตึงอบอ้าวเนาะ หายใจ๋ก็ฟืด ก็เลยเคาะโกศ เสียงดังกึกก้องกุกกุกกักกัก เสียงสนั่นก้องปราสาท เหล่าเสนาอามาตย์ข้าราชบริพารตี้นอนเฝ้าพระบรมศพอยู่ ต่างตกใจ๋ปากั๋นลุกขึ้น ปี้น้องต้านผู้ฟัง นึกว่าผีหลอก โอ้ ผีหลอก ผีหลอก เมื่อตั้งสติได้ก็กึ๊ดว่าพญาเจ้าเมืองคงจะฟื้นขึ้นมา จึงจวนกั๋นเข้าไปยังโกศ และก็เปิดพระโกศ เจิญเสด็จออกจากพระโกศ แล้วก็ประโคมวงดุริยางค์ดนตรี จัดหาน้ำพุทธาภิเษกมาส่ง ประดับประดาเครื่องเต๋มยศ มีก๋านฉลองสมโภชกั๋นตลอดตังคืน ปี้น้องต้านผู้ฟัง เมื่อนายพรานตกเบ็ดได้เป๋นพญาเจ้าเมือง ก็บ่ได้ลืมสัญญาตี้ได้หื้อไว้กับก๋าทุกเดือน ก็ฆ่าควายตั๋วนึ่งเอาไปไว้ยังป่า แล้วก็ฮ้องก๋ามากิ๋น ต่อมามีอยู่วันนึ่ง พญาเจ้าเมืององค์ใหม่องค์เนี้ย ก็ต้องเสด็จออกจากท้องพระโรง เพื่อไต่ถามบรรดาขุนนางข้าราชบริพารเถิงสุขตุ๊กข์ เพราะต๋นเองได้ต๋ายไปบ่ฮู้เรื่องอะหยังสักอย่าง ต๋อนนี้ก็ยังบ่ฮู้เรื่องอะหยังสักอย่างเลย มีอยู่ต๋อนนึ่งได้ตรัสเอ่ยอู้ขึ้นว่า ต้านตังหลายตังปวง ก็ทราบกั๋นดีแล้วว่าข้าเนี่ยได้ต๋ายไปแล้ว แต่ก็ได้กลับฟื้นคืนมา ตี้เป๋นอย่างเอี้ย เพราะเฮาได้กิ๋นผลไม้ชนิดนึ่ง ผลไม้ลูกนั้นเป๋นยาอันประเสริฐ คนผู้ใดได้กิ๋นผลไม้ลูกนี้จะมีอายุยืน ตี้เฮามีรูปร่างหน้าต๋าซุ่มเสี้ยงผิดไป บ่เหมือนแต่ก่อน ก็เพราะได้กิ๋นผลไม้ลูกนี้ เมื่อพญาเจ้าเมืองปาราณสีตรัสอู้อย่างอั้น ก็หยิบเอาผลไม้ตี้แบ่งไว้ครึ่งนึ่งออกมาส่งหื้อเสนาบดี ข้าราชบริพารตังหลาย เขาตังหลายก็แบ่งกั๋นจิมนะ จิมกั๋นทั่วกั๋นตึงหมด ปี้น้องต้านผู้ฟัง เสร็จแล้วก็ตรัสถามว่า เป๋นจะใดพ่อง จิมแล้วรสหวานดีก่อ เสนาบริพารตังหลายก็ปากั๋นกราบทูลว่า ข้าแด่มหาเทวะ ข้าพุทธเจ้าตังหลายได้จิมผลไม้นี้แล้ว มีรสหวานดีพระเจ้าข้า เนาะ เป๋นอันว่าเสนาบดี ข้าราชบริพารของพญาเจ้าเมืองทุกคน ต่างก็เป๋นคนประจบสอพลอ ปี้น้องต้านผู้ฟัง หาความจริงใจ๋บ่มีสักคน ขมหาว่าหวาน พญาเจ้าเมืองปาราณสีองค์ใหม่ บ่เกยได้ฮับความสะดวกสบาย และบ่เกยหันหมู่นางสนมนางรำกำนันในเนี่ย มากมายอย่างนี้มาก่อน ก็หลงใหลในราชสมบัติ ปี้น้องต้านผู้ฟัง แล้วก็ลืมความตุ๊กข์ความยาก ลืมกำมั่นสัญญาตี้เกยหื้อกับก๋าไว้ ฝ่ายพญาก๋าอดอยาก ก็ไปหากิ๋นในถิ่นอื่น บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น พญาก๋าก็มานึกโกรธ นึกโขดหื้อพญาเจ้าเมืองในใจ๋ ว่านายพรานตกเบ็ดคนเนี่ย เป๋นคนตี้ลืมสัญญาแล้วนี่ บ่ฮู้จักบุญจักคุณ เกยฮับปากกับเฮาก็บ่ทำต๋ามกำอู้ ต่อมามีอยู่วันนึ่ง ก๋าก็บินมาหาพญาเจ้าเมืองปาราณสี แล้วกล่าวขึ้นว่า ข้าแด่มหาราชเจ้า ข้าพเจ้าได้ไปหันแก้วมณีดวงนึ่ง มีคุณวิเศษนักขนาดเลย หากผู้ใดได้ถือก็จะสามารถเหาะเหินเดินอากาศได้ ข้าพุทธเจ้าจะนำมาถวายก็หมดปัญญา ด้วยสกุลของข้าพเจ้านั้นเป๋นเพียงก๋าอันต่ำต้อย หากพระองค์จะเสด็จไป ข้าพุทธเจ้านี่จะนำทาง ขอขึ้นนั่งหลังข้า ข้าจะปาไป นี่นะ พญาเจ้าเมืองปาราณสีดีใจ๋ ปี้น้องต้านผู้ฟัง ดีใจ๋ และก็เกิดความอยากได้นะ เกิดความอยากได้จึงเสด็จ ขึ้นไปนั่งบนหลังก๋า ปี้น้องต้านผู้ฟัง ขึ้นมานั่งบนหลังก๋า เปื้อหวังว่าจะหื้อก๋านั้นปาเอาต๋นไปเอาแก้วมณีโชติดวงนั้น ก๋าปาไป ก๋าก็ปาพญาเจ้าเมืองไป บินไป ปี้น้องต้านผู้ฟัง บินไป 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 ห่างจากเมืองปาราณสีไปติ๊กๆ และก็ปามายังตี้ห้วย ตี้ลำห้วยตี้นายพรานเกยมานั่งตกเบ็ด ตั้งแต่เวลานั้นมาพญาเจ้าเมืองปาราณสีผู้ลืมบุญคุณของพญากา ก็เลยกลับมานั่งตกเบ็ดเหมือนเดิม ปี้น้องต้านผู้ฟัง อันเนี้ยคนเนรคุณ ได้ดีก็ได้ดีบ่เมิน นะ ได้ดีบ่เมิน ก็ต้องกลับมาอย่างเก่า เพราะเป๋นคนเนรคุณ บ่ฮู้จักบุญจักคุณคนน่ะ อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง นำมาฝากเป๋นข้อคิด หื้อปี้น้องต้านผู้ฟังได้นำไปพิจารณานะ ช่วงนึ่งปี้น้องต้านผู้ฟัง ได้มีโอกาสไปนั่งสนทนากับผู้ฮู้ ก็ได้ข้อคิดมาหลายอย่าง แกเล่าอย่างกับต๋าหันนะ เฮาก็ได้กั๋นนั่งฟัง แกเล่าได้ละเอียด ฟังแล้วก็ได้อารมณ์ แกมีความเจื้ออย่างสนิทใจ๋ แกมีความเจื้อว่าเรื่องมีความจริง พระมาลัยเทพเถระ ตี้เฮาได้ฟังธรรมมาลัยโผด ต้านได้ไปพบไปหันมาแล้ว และนำมาเล่าหื้อกับคนตังหลายได้ฟัง เป๋นก๋านเตือนสติคนมนุษย์ มนุษย์ตังหลายว่าก๋านทำบาป ก๋านบ่ฮู้จักบุญคุณคน เป๋นบาป ยิ่งบ่ฮู้จักบาปบุญคุณและโต้ษซ้ำยิ่งเลย สวรรค์นรกมีจริง บาปบุญคุณโต้ษมีจริง แกบอกปี้น้องต้านผู้ฟัง ขณะตี้นั่งอู้กั๋นนะ โอ้ อู้เป๋นตุ๊เป๋นตะ ไอ้ผมก็ฟังอย่างเดียว ป้อหลวงก็ฟังอย่างเดียว ฟังแล้วมันก็ดูมันจะมีอย่างแกอู้แต๊ อู้ไปแกก็หันมาผ่อหน้าเฮา แล้วก็เล่าต่อ ว่ามีเรื่องนึ่งเกิดขึ้นในสมัยพุทธกาล ผ่านมาแล้วหลายปันปี๋ ตี้เปิ้นเล่าขานสืบต๋ามกั๋นมา มันเป๋นคติธรรม เป๋นข้อคิดได้เป๋นอย่างดี เป๋นนิทานธรรมชาดก มีเศรษฐีต้านนึ่งเป๋นผู้มีทรัพย์สินเงินทองมากมาย จ๋นเป๋นตี้เล่าลือกั๋นทั่วบ้านทั่วเมือง เถิงความร่ำรวยของเศรษฐีผู้นี้ แต่ตลอดระยะเวลาตี้แกมีชีวิตอยู่ บ่กิ๋นบ่ตานว่ะ ปี้น้องต้านผู้ฟัง ร่ำรวยขนาดนะ บ่กิ๋นบ่ตาน บ่มีความเลื่อมใสในพระพุทธศาสนา บ่มีความเจื้อในพระรัตนตรัย เรียกว่าเถิงเวลากิ๋นลาตานมันไป มันบ่สนใจ๋ กิ๋นของตานตวยซ้ำๆ อะ เนี่ย นอกจากบ่ตานแล้วก็กิ๋นของตานนะ บ่ยอมทำบุญ บ่ยอมเลื่อมใสในพุทธศาสนา เอาตั๋วเองเป๋นใหญ่ มีทิฐิล้นสมองของแก เป๋นคนตี้ตระหนี่ถี่เหนียว แม้นกระทั่งว่าจะกิ๋นอะหยังก็ต้องปิดประตู๋บ้าน จ จะกิ๋นอะหยังก็ปิดประตู๋บ้านประตู๋เฮือน กั๋วคนอื่นมาหัน กั๋วเขามาขอกิ๋นตวยบ่ เศรษฐีผู้นี้นอกจากบ่ทำบุญหื้อตานแล้วยังเที่ยวไปแนะนำคนอื่นว่าจะไปทำบุญ มันหยังล้ำเหลือ ทำบุญเนี่ยหยัง บ่หันได้หยัง เข้าของเงินทำของเฮาอะจะหมดจะเสี้ยงไปบ่ดายหรอก ฮู้ข่าวว่าใผฮักษาศีล ก็หาโอกาสไปว่าหื้อเปิ้น ฮู้ข่าวว่าใผดีแต่ตั๋วเก่าน้อยก็ไปเล่าไปนินทาเปิ้น นอกจากตนเองบ่ทำบุญหื้อตานแล้ว ปี้น้องต้านผู้ฟัง ยังกั๋วเปิ้นเหลือธรรมะ กั๋วคนอื่นล้ำหน้า กั๋วคนอื่นเหลือ นอกจากว่าเป๋นคนบ่กิ๋นบ่ตานเนี่ย ยังเป๋นคนกั๋วเหลือ โดยตี้บ่นึกเถิงบาปบุญคุณและโต้ษ บ่กั๋วบาปบ่กั๋วกรรม ก๋าลเวลาผ่านล่วงเลยมาหลายปี๋ เศรษฐีผู้นี้ได้ต๋าย ปี้น้องต้านผู้ฟัง ได้ต๋าย ได้ต๋ายก็ปาเอาจิตวิญญาณออกจากร่าง ล่องลอยไปเรื่อย หาตี้หยุดยั้งจอดบ่ได้ ด้วยผลกรรมตี้ได้ต่อว่า ห้ามปรามบ่หื้อเปิ้นทำบุญ ด้วยทิฐิตี้ฝังอยู่ในจิตสำนึกของตั๋วเอง กั๋วเปิ้นล้ำหน้า กั๋วเปิ้นดีกว่าตั๋วเอง เอาเปิ้นไปเล่าว่าฮ้ายต่างๆ นานา จิตสำนึกหรือว่าจิตวิญญาณได้ไปชดใช้กรรม ได้ไปสถิตอยู่ยังตี้ทุกขติ หรืออบายภูมิ ตี้มีความแห้งแล้ง เต๋มไปด้วยผู้คนหิวโหย มีแต่ความแห้งแล้งกันดาร ปี้น้องต้านผู้ฟัง บ่มีน้ำดื่มน้ำใจ๊ ต้นไม้เส้นหญ้าก็บ่มี โล่งเตียนหมด อาหารก๋านกิ๋นก็บ่มี ยามฤดูฝนก็เปียกหมด บ่มีร่มเงาหื้อหลบฝน ในยามฤดูหนาวก็หนาวจ๋นตับไตไส้พุงก๋ายเป๋นก้อนน้ำแข็ง เสื้อผ้าอาภรณ์ก็บ่มีสวมใส่ รูปร่างเริ่มผอมโซ มีแต่หนังหุ้มกระดูก หันก้าซี่โครงทุกซี่ ตั๋วก็เริ่มยืดสูงขึ้น สูงขึ้น เต้าต้นบ่าป๊าว เต้าต้นตาล ผิวหนังหยาบกระด้าง มีตุ่มปูดขึ้นมาเป๋นปุ๋ม เป๋นปุ๋ม หน้าต๋าบูดเบี้ยว น่าเกลียด น่ากลัว ขยะแขยง ได้รับความทุกข์ทรมานเป๋นอย่างมาก ต้องอยู่ในตี้แห่งนั้นเปื้อชดใช้กรรม จ๋นเสี้ยงอายุคนคนนึ่ง ในเวลาต่อมาในค่ำคืนวันเดือนเป็ง พระจันทร์เต็มดวง หรือว่าเดือน 12 เป็ง ในยุคปัจจุบันเนี่ยนี่ ก็ได้มีป้อก๊าคาราวานเกวียน 500 ลำ ผ่านมาตังนั้น ได้บรรทุกสินค้าไปขายต่างบ้านต่างเมือง และก่ำลังเดินทางกลับมายังเมืองสาวัตถี ในขณะตี้นั่งเกวียนผ่านมา เปรตเศรษฐีต๋นตี้กล่าวมาแล้วนั้น ได้เดินผ่านมาตังนั้นปอดี ก็ได้ปรากฏตั๋วเปื้อหื้อหมู่เกวียนตังหลายตี้ผ่านมานั้นได้หันนะ ได้หัน และจะขอส่วนบุญ ด้วยความหิวกระหายเต๋มตี้ ปี้น้องต้านผู้ฟังก็เดินโซซัดโซเซ และก็ล้มลงเสียงดังสนั่น เหมือนกับต้นตาลต้นป๊าวก้นลงฟาดกับปื๊นดิน พวกป้อก๊าตังหลายหันก็ปากั๋นเข้าไปถามว่าต้านเป๋นใผ ทำไมถึงมีรูปร่างน่าเกลียดน่ากลัวอย่างนี้ เปรตเศรษฐีผู้ตกยากได้กล่าวขึ้นว่า ต้านผู้เจริญตังหลาย ตั๋วข้านี้เป๋นเปรต ผู้ได้รับความตุ๊กข์ยากแสนเข็ญ อดข้าวอดน้ำเป๋นเวลามาหลายปี๋แล้ว ข้าวสักเม็ดก็บ่เกยตกเถิงต๊อง น้ำสักหยดก็บ่เกยผ่านริมฝีปาก ข้าหิวเหลือเกิน กลุ่มป้อก๊าเกวียนก็ปากั๋นรุมถาม ว่าเมื่อจาติตี้แล้วเกิดเป๋นมนุษย์ต้านได้ทำบาปกรรมอะหยัง พอต๋ายเถิงได้มาเป๋นเปรตเสวยตุ๊กขเวทนาอย่างอี้ เปรตเศรษฐีตอบ ว่าข้าเกิดในเมืองสาวัตถี เมืองของต้านตังหลาย เมื่อช่วงตี้ข้าเป๋นคนมนุษย์ ข้าเป๋นเศรษฐีคนนึ่ง มีคนมนุษย์ฮู้จักตึงเมือง ข้าเป๋นคนใจ๋แคบ ตระหนี่ถี่เหนียว ทำลายคนนะ ว่าหื้อคนกั๋วเปิ้นล้ำ กั๋วเปิ้นเหลือ กั๋วเปิ้นดีกว่า อันตี้ดีๆ นี่ตึงบ่เอามาอู้ เซาะไซ้ค้นหาสิ่งตี้บ่ดี ว่าหื้อคนนั้นว่าหื้อคนนี้ แล้วก็บ่กิ๋นบ่ตาน บ่เข้าวัดบ่เข้าวา ได้ขัดขวางก๋านทำบุญหื้อตานของคนตังหลาย กล่าวหื้อฮ้ายแก่สมณะจีพราหมณ์ ต่อมาข้าได้ต๋ายจากโลกมนุษย์ ได้มาชดใจ๊กรรมเป๋นเปรต ต๋ายจากเปรต ข้าก็จะได้ไปเสวยวิบากกรรมเป๋นสัตว์นรกทำลายจาติ ขอหื้อหมู่ต้านตังหลายได้นำเอาความนี้ เอาความนี้ไปบอกหื้อคนตังหลาย เมื่อต๋ายไปจะได้ชดใช้กรรมเหมือนข้าเนี่ย กล่าวแล้วร่างของเปรตเศรษฐีก็หายวับไป เมื่อกลุ่มป้อก๊าเกวียนตังหลายกลับมาเถิงบ้านเถิงเมืองต๋นก็ได้เอิ้นบอกเล่าหื้อบรรดาญาติๆ ตังหลาย หื้อจาวบ้านตังหลายฟังนะ แล้วก็ร่วมด้วยจ้วยกั๋นแต่งดาเครื่องครัวตาน และก็นำไปถวายพระมาลัยเถระ ฟังแกเล่าจ๋นเคิ้ม ปี้น้องต้านผู้ฟัง ก็มานึกเถิงต๋อนว่าตี้คนตังหลายร่วมกั๋นอุทิศส่วนบุญหื้อนั้น จะได้ฮับก่อ บ่ตันได้ถามสักกำอะ เปิ้นฮ้องประกาศหื้อไปขึ้นเครื่อง ก่ำลังนั่งรอจะขึ้นเครื่อง ปะคนเนี่ยเปิ้นอู้หื้อฟัง อันนี้เป๋นเรื่องตี้นำมาเล่าหื้อฟัง ปี้น้องต้านผู้ฟัง กำอู้บ่ดี นำมาแต่โต้ษ กำอู้บ่ดี นำมาแต่โต้ษ บ่มีประโยชน์ บ่เป๋นมงคล ส่วนกำอู้ดี เป๋นสง่าราศีแก่ต๋น เป๋นสิริมงคลแก่ต๋นเองทั้งภพนี้และภพหน้า ในก๋าลครั้งนึ่งสมัยพุทธกาล ปี้น้องต้านผู้ฟัง ได้มีอุบาสกอุบาสิกาสองสามีภรรยา ตึงสองคนเนี่ยใจ๋บุญ ได้ทำบุญหื้อตานบ่ได้ขาด ตึงสองผัวเมียจะถือสัจจะ จะอู้หรือจะพูดสิ่งใด ถ้าบ่จ๋ำเป๋น ตึงบ่อู้ ถ้าบ่จ๋ำเป๋นตึงบ่อู้ ได้หื้อกิ๋นหื้อตานบ่ขาดนะ เป๋นคนตี้ใจ๋บุญขนาดนัก เมื่อสิ้นอายุขัยจากโลกมนุษย์ ตึงสองผัวเมียก็ได้ไปเกิดบนสรวงสวรรค์เตวโลก มีสมบัติทิพย์และนางเทพธิดามากมาย ปี้น้องต้านผู้ฟัง พระมหาโมคคัลลานเถระได้ไปจาริกในเทวโลก ได้ไปปะสองสามีภรรยา และได้สอบถามว่าต้านตังสอง ต้านได้ทำบุญอะหยัง เถิงได้มาเกิดบนวิมานแห่งนี้ มีบริวารนักขนาด โอ้ ข้าตึงสองทำบุญหื้อตานฮักษาศีลและก็ถือสัจจะเนาะ นี่ก็เป๋นเรื่องเล่านะ ปี้น้องต้านฟัง เปิ้นนำอู้ฟัง ว่าก๋านตี้เฮามุ่งสร้างแต่ความดีงาม นอกจากจะเป๋นนาบุญแก่ตนเอง แก่คนในครอบครัว เป๋นตั๋วอย่างหื้อแก่คนในสังคมชุมชนแล้ว เมื่อสิ้นอายุขัย ก็ยังจะได้ไปเกิดบนสรวงสวรรค์เตวโลก ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นเรื่องตี้เปิ้นเล่าสืบต๋ามกั๋นมา ก็เอามาเล่าหื้อฟัง ต๋อนต๊ายนี่ก็จะมาอู้เถิงเรื่องพระนางสามผิว ต๋ามกำขอ พระนางสามผิวซึ่งมีประวัติต๋ำนานเกี่ยวกับเมืองฝาง ปี้น้องต้านผู้ฟัง เปิ้นเล่าสืบต๋ามกั๋นมาเน่อ ก็ปอจะจ๋ำได้อยู่ ก็มาอู้ฟัง อำเภอฝาง จังหวัดเจียงใหม่ มีสถานตี้เกี่ยวข้องกับประวัติศาสตร์มาเมินแล้ว เป๋นต๋ำนานกล่าวขาน หลายพื้นตี้ในเขตของอำเภอฝางนั้น เป๋นต้นว่าเวียงชัยปราการ ของพระเจ้าพรหมมหาราช เวียงสุโธ หรือเวียงสะโคะ เวียงมะลิกา เวียงฮ่อ เวียงหวาย เวียงสันทราย เวียงป่าเปา เป๋นต้น นอกจากนี้ยังมีบ่อซาววา ปี้น้องต้านผู้ฟังเนี่ย ป้อหลวงยังกึ๊ดว่า เออ ใค่ไปหันบ่อซาววาสักเตื้อเนาะ มันเป๋นจะใดบ่อซาววา บ่อซาววานี่อยู่ในต๋ำบลเวียง ห่างจากอำเภอฝางไปประมาณ 400 หรือ 500 เมตร บ่อซาววานี้มีเรื่องเล่า เกี่ยวกับพระนางสามผิว พระนางสามผิวนี่เป๋นแม่ญิง ผู้ตี้มีความงดงามเป๋นเลิศในเมืองฝาง พระนางสามผิวเป๋นแม่ญิงตี้มีพระสิริโสมงดงามขนาด ปี้น้องต้านผู้ฟัง และมีบุญญาธิการจากกำเล่าขานกล่าวสืบกั๋นมาในแต่ละวัน ผิวพรรณของพระนางจะเปลี่ยนไปเถิงสามสีด้วยกั๋น เวลาเจ๊าเป๋นสีขาวบริสุทธิ์ผุดผ่องดุจดอกมะลิ เวลากลางวันเป๋นสีแดงเปล่งปลั่งดั่งดอกกุหลาบ เวลาเย็นเป๋นสีชมพูดุจดอกบัว ด้วยเหตุนี้ นางจึงมีจื้อเรียกขานติดปากว่าพระนางสามผิว พระนางสามผิวเป๋นพระมเหสีของพระเจ้าอุดมศิลป์ หรือพระเจ้าฝาง ผู้ครองเมืองฝาง พระนางสามผิวมีพระพุทธปฏิมาแก่นจันทน์เป๋นพระพุทธรูปประจ๋ำพระองค์ ทรงสักการะปู๋จาทุกวัน วันนึ่งพระนางทรงขุ่นเคืองสนมเอกของพระเจ้าฝาง จ๋นทำหื้อบ่ระมัดระวังอะ ปี้น้องต้านผู้ฟัง ทำหื้อตี้สักการะปู๋จาไหม้ ไหม้พระโอษฐ์ของพระพุทธปฏิมาแก่นจันทร์ ต่อมาพระนางสามผิวทรงครรภ์ ครั้นครบก๋ำหนด ก็ประสูติพระราชธิดา พระราชธิดาทรงสิริสมงดงาม ผิวผุดผ่องเหมือนพระมารดา แต่มีตำหนิตี้พระโอษฐ์ปากแหว่ง ปากแหว่ง เหมือนพระพุทธรูปแก่นจันทร์ตี้ไฟไหม้ ไฟเตียนไหม้อะ เจ้าหญิงทรงมีพระนามว่าเจ้าหญิงมะลิกา เมื่อเจ้าหญิงเจริญวัยใหญ่ขึ้นใหญ่ขึ้น ปี้น้องต้านฟังก็เริ่มฮู้สึกอับอายผู้คน จ๋นบ่ยอมปบปะกับใผ พระเจ้าฝางก็ปึกษากับพระนางสามผิวว่าสงสารลูกหญิง เกิดมาบ่เหมือนใผ และเข้าใจ๋เถิงความฮู้สึกของลูกดี ว่าบ่อยากปบปะกับคน กึ๊ดจะสร้างเวียงหื้ออยู่ห่าง หื้ออยู่หั้นตี้นึ่ง เมื่อตึงสองพระองค์หารือกั๋นได้แล้วก็มีกำสั่ง สร้างเวียงขึ้น ตี้บ้านแม่อาย โดยตั้งจื้อว่าเวียงมะลิกา ต๋ามจื้อของลูกหญิง มีทหารคนฮับใจ๊ใก้ชิด เป๋นแม่ญิงตึงหมด ในเวลาต่อมาพระเจ้าสุทโธกษัตริย์เป๋นผู้ใหญ่แห่งเมืองอังวะ ได้ยินเกียรติศัพท์ความงามของพระนางสามผิว มีความปรารถนาอยากจะยนต์สมของพระนาง จึงปลอมตั๋วเป๋นป้อก๊านำสินค้าจากเมืองตะก้ง เข้ามาก๊าขายในเมืองฝาง และหาโอกาสนำของกำนัลพร้อมผ้าแพรพรรณ ตี้เนื้อดีตี้สุดเข้าไปถวายพระนางสามผิว ครั้นพระเจ้าสุทโธได้เห็นพระนางสามผิวก็เกิดความหลงรัก ฮักขึ้นตันที จ๋นห้ามใจ๋ไว้บ่ได้ ก็เสด็จกลับกรุงอังวะ ต่อมาพระเจ้าสุทโธก็ยกทัพจากเมืองอังวะมาตี๋เมืองฝาง ปี้น้องต้านผู้ฟัง เปื้อจะชิงเอาพระนางสามผิว พระเจ้าฝางสู้บ่ได้ยกทัพหนีเข้าเมือง เมืองฝางก็ถูกก๋องทัพเมืองอังวะอ้อมเมืองไว้ เมินเถิง 3 ปี๋กั๋นนะ ปี้น้องต้านผู้ฟัง สู้กั๋นนะ สู้แต๊สู้ว่า สู้ได้ 3 ปี๋อะ ในตี้สุดพระเจ้าสุทโธก็ฮบชนะ ฮบชนะ แต่ก่อนเมืองฝางจะแตก อำมาตย์และนางข้าหลวง ผู้มีความจงรักภักดี แนะนำว่าข้าพุทธเจ้าจะหาวิธีลวงพม่า ขอตึงสองพระองค์หนีไปอยู่เมืองกสินารายณ์อะ ประเทศอินเดีย ส่วนข้าพุทธเจ้ากับข้านางหลวงจะปลอมตั๋วเป๋นสองพระองค์โดดน้ำต๋ายตี้บ่อซาวา นี่ความเป๋นมาของเปิ้น ฝ่ายพระเจ้าสุทโธเมื่อหันอำมาตย์และนางข้าหลวงโดดต๋ายตี้น้ำบ่อซาวา ก็เข้าใจ๋ว่าเป๋นพระเจ้าฝาง และพระนางสามผิว พระเจ้าสุทโธพระองค์มีความเสียใจ๋จึงสั่งยกทัพกลับเมืองอังวะ จากนั้นปี้น้องต้านผู้ฟัง ในประวัติยังกล่าวเถิงเมืองฝาง และเจ้าเมืองฝางว่า ปี๋ 2172 ประเทศพม่า ผัดแผ่นดินใหม่ พระเจ้าสุโธธรรมราชปราบ นะ แล้วก็อภิเษกเป๋นกษัตริย์หัวเมืองล้านนา ซึ่งเป๋นเมืองขึ้นของพม่า ปากั๋นตั้งตั๋วเป๋นอิสระรวมตึงเมืองฝาง ตี้ตรงกับสมัยของพญาฝางอุดมศิลป์ รวบรวมผู้คนต่อสู้กับพม่า เมินถึง 3 ปี๋ก็บ่สามารถต้านไหว ต่อมาพญาฝางอุดมศิลป์และพระมเหสีก็คือพระนางสามผิว ทรงกอดกั๋นกระโดดลงไป ปี้น้องต้านผู้ฟัง ต๋าย เรียกว่าสิ้นพระชนม์ตี้บ่อสาวาในเมืองฝางนั่นเอง อันนี้ก้ามาเล่าหื้อฟังเต้าตี้จ๋ำได้ ปี้น้องต้านผู้ฟังจะแม่นพ่องบ่แม่นพ่อง ปี้น้องตางเมืองฝางก็บ่ดีว่ากั๋นเน่อ อันนี้เปิ้นอู้มา เล่ามาก็มาอู้ต่อ ต่อไปก็จะเอานำเอาค่าวของคนคนนึ่งเปิ้นแต่งหื้อ เอามาอ่านหื้อฟัง เป๋นค่าวกำเมือง เรื่องในโลกโลกีย์มากมีเกินนับ กับก็กิ้งวิงวอน เรื่องจริงแน่แท้ คือแง่กำสอน แห่งองค์บวร ใผผู้ใดได้ถือ ก็คือผู้งดบ่สร้างตางสาม สิ่งใดใค่ฮู้ สอดอู้ฟู่ถาม บุญบาปกรรมมีแต๊ โผดแผ่รังสี ผู้ทำกรรมดี มากมีรวยได้ ผู้อยู่คู่กรรม กรรมย่ำยี หื้อฮ้อนไหม้ เป๋นโรคภัยสะปะแลนายเหย อันนี้ก็ ถ้าใผทำดีก็ได้ดี ทำบ่ดีมันก็ได้บ่ดีอะ ปี้น้องต้านผู้ฟัง ตึงหนีบ่ป๊น หนีสิ่งตี้ตั๋วเองทำบ่ป๊น ก่อนตี้จะนำรายก๋านจากไปก็ขอเจิญร่วมบุญทอดกฐินมหากุศล ร่วมกับคณะ คณาจ๋ารย์ นักเรียนนักศึกษา นิสิตนักศึกษามหาลัยเจียงใหม่ ประจ๋ำปี๋ 2564 ณ วัดฝายหิน ในวันตี้ 30 ตุลาคม 2564 เวลา 6 โมงเป๋นต้นไป ต้านใดตี้มีความสนใจ๋จะบริจาคปัจจัยเปื้อร่วมทำบุญทอดกฐินมหากุศล ก็เจิญได้เน่อ ตี้ธนาคารไทยพาณิชย์ หรือไปได้ในธนาคารหยังก็ได้ แล้วบอกเปิ้นว่า ขอบริจาคปัจจัยเข้าบัญชีจื้อวัดฝายหิน ธนาคารไทยพาณิชย์ หมายเลขบัญชี 667-2-00201-0 สาขามหาวิทยาลัยเชียงใหม่ เมื่อต้านโอนปัจจัยเข้าไปแล้วก็ถ่ายสลิป หรือว่าแจ้งโทรมา บอกหื้อตางสถานี หรือบอกหื้อผู้ดำเนินรายก๋าน รายก๋านใดก็ได้ หรือแจ้งมาตี้ป้อหลวง ตางไลน์ตางหยังก็ได้ ส่วนมากเบอร์โทรป้อหลวงจะอยู่ในหนังสือหั้นน่ะ ปี้น้องต้านผู้ฟัง 0817065056 ก็จะนำเอารายจื้อของต้านมาประชาสัมพันธ์ ก็ขอเจิญบอกบุญไปต๋ามก๋ำลังของต้าน เวลาจะหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่านกิ๋นได้นอนหลับ มีสุขภาพร่างกายแข็งแรงสมบูรณ์ เป๋นคนดีของลูกของหลาน เป๋นคนดีของบ้านของเมืองนะ มีลูกมีหลานอยู่ถ้อยฟังกำ หื้อมีโจคมีลาภ ป๊นจากโรคไวรัสโควิด นอนเมื่อคืนก็บ่ฝันฮ้าย จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ